ละ โอ้ย เหงื่อแตกอีกแล้ว ไปอาบน้ำไป คอมเมนต์ว่าโคล่าเป็นยังไงบ้าง โคล่าก็ดีขึ้นอยู่แล้วจ้า ดีขึ้นแล้ว แต่ว่ายังเดินไม่ได้ แต่โต้โต้โต้ไปได้แล้ว หางกะกระดิกได้มาว่า แต่ว่าขานี่ข้างนะ นี่ข้างนี่นะ ข้างนี่บ่ได้พี่น้องเอ้ย ข้างนั้นนะได้ ทบเขาได้ แต่ว่าข้างนี้นะเส้นบ่ เส้นเอ็นขาดพุ้นบ่ ถ้าเดินไม่ได้ก็ได้นั่งวีลแชร์นะโคล่า ไปออกมา ไปออกไปหาอาบน้ำ พี่ สิตูดไปยังข้างคุณนะ เพิ่นก็สิตูดไปนั่นนี่แหละพี่น้องเอ้ย นี่แต่ว่าขาข้างนี้นั่น คดเขาได้ ที่ว่าคิดว่าเพิ่นเจ็บข้างนี้นะ บัดข้างนั่นเพราะว่าซื่อเลยขานะ เอาออกมา ออกมา ออกมาพี่ อาบน้ำ อาบน้ำ ฮ้อน เออ บ่ไป บ่ไป เหลือแต่กระดูกแล้วนะ เออ ดีหยัง ส่ำคนเฒ่าป่วย โอ้ยเนาะ โคล่าเอ้ย ส่ำคนเฒ่าป่วย บ่กินหยัง ได้เป็นหมาพิการ ขาข้างนั่นน่ะมันซื่อเลยนะ ข้างนี้น่ะมันคดได้อยู่ ไม่เท่าไร โอ้ย เจ็บไปจ้ะ อย่าเฮ้ย นั่นเจ็บนำ ขาข้างน่ะติ่งบ่ได้เลย สิเจ็บหยังมันลาบเลย แล้วมันหักซื่อเลย ขาข้างขวาน่ะ โอ้ย หยังเราไปป่ายทำมัน มันจะทำ บ่อย คู่เนี่ย โคล่า โคล่าผสมพันธุ์บ่ได้แล้ว ขาข้างเดียว เออ บ่ได้เมียแล้วโคล่ามึง โอ้ เอางัวผู้ใดอีกอันนี้ งัวใครมา มันจะออกลูกบ่จักอะไร อ้าว อีนี่แหละ จักเดือนใดสิได้ลูก เย็นบ่โคล่า โอ้ อาบน้ำเย็นๆ มีแต่กระดูก จ่อยแฮงเอาเลย ยังบ่เข้าใจเนี่ย โอ้ย จะรูปแฮงไว้เลย ยังเจ็บอยู่ในขานะ ลิปสติกเพิ่นก็เสียบพะบ่อยู่ เออ นอนลงลง พอนี่เด้อ เจ็บอยู่ได้ ยังเคืองอยู่ โอ้ย จังแม่นฮ้อนแม่นฮน แต่ละมื้อนะ รถเหยียบแล้วก็เวลาเหี่ยวมันก็ มันเจ็บ มันฮ้อง จะแฮงไรขานะ มันยังบ่ได้เจ็บขา มันเซาแล้ว ทำไมมันเดินไม่ได้ เส้นเอ็นและขนาดนี้แหละ โอ้ย งัวพวกนี้เข้ามาหมดอีกเลย เฮ้ย ไปทางใดสองสามนาง คุณจะเดินไม่ได้ตลอดหรอกโคล่า โอ้ย ไปตดแปลกๆ หนาวแล้วบัดนี้ คอยนะ คอย มื้อเช้านี้ เออ คอย บ่ดอก บ่ไป บ่ไป โอ้ โอ้ โอ้ย มันเจ็บก็บ่ไปติลูกเฮ้ย เสีย อุ้ย บ่มีผ้านี่ น้ำล้างทำให้มันสินะ เบิ่งนะ ในหูนะ มันกัดขี้กัดเยี่ยวปกติอยู่พี่น้องเอ้ย แต่ว่ามื้อเช้านี้อุ้มออกมานี่ถ่ายอยู่ในนี่ก็ถ่ายอยู่ กลางคืนน่ะแหละฮ้อน เปิดพัดลมให้น่ะก็หม่นเขาใช้พัดลม เปิดพัดลมให้ตลอด ยาก สั่งแต่บ่กินหยังนี่ กินหยังก็ยาก หมูหมาปลาไก่เอาให้กิน เทื่อก็ฮิๆ นี่ ซื้อแต่อันโอวัลตินนะกินนะอยู่ โอวัลตินนะ เดี๋ยวไปหาแพรมาให้เช็ดก่อน แพรตัวไหนล่ะ นี่พายุง พายุง พายุง เช็ดให้มันเลอะผ้าห่มอันนี้ เย็นบ่เขาละ เย็นบ่บัดนี้ ยังโคลามันคือมันแลบเลยอยู่มึงฮะ เป็นบักล่อยเลยแล้ว เป็นไอ้เป้เลยแล้วบาด กินอิหยังแน่ก็บ่กิน เพราะจะได้อ้วน อ่ะยืน โอ้ เขาอยากได้อันนี้เลยเนาะ มาเฮ็ดให้มันย่างเนาะ ขาข้างนี้ย่างได้แล้วนี่ เออ ยังแต่ข้างนั้น สิพยุง อ่ะ บ่ได้เจ็บแต่ยังสิฮ้อง เขาจะเฮ็ดอันนั้น มันคือสั่งบ่ได้เนาะพี่น้องเอ้ย ผู้ใดบอกข่อยแน่ สั่งอันวีลแชร์มานะฮะ บอกข่อยแน่จ้ะ ข่อยสิติดต่อสั่งแนวใดวะ แต่ที่จริงคันให้น้องชายเฮ็ดก็ โอ้ย ค่อย เฮ้ย มันยังเจ็บอยู่เด้อ อย่าว่ามันบ่เจ็บ สิเบิ่ง คันมันก็ย่างแล้วเฮ้ย จนหลังคม หลังน่ะจนเป็นคมฟ้าอะไร ไปพ่อ พ่อ มา ไปหั้นละ เดี๋ยวขึ้นมาโต๊ะ ขึ้นมาโต๊ะกันกะ โอ้ย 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 ไป ไปเนี่ยเอ้ย ติ้ง ห้ำกระเสียกเข้าบ่ออยู่ เนาะ โคละเอ้ย มึงเนี่ย ไปเอามาได้เป็นหมาพิการ หมาพิการเจ้า เออ นั่นแหละโต๊ะ หมาพิการบ่กินหยัง กินน่ะกะละหน่อยนี่ ถ้าแม่นว่ามันกิน มันกินเก่ง มันก็สิฟื้นโตไวอยู่ ค่อยนี่นะ คนละ โอ้ย หาหดสวนเลย เบิ่ง เบิ่ง ลืมพอละ อิหยัง ฮะ เป็นอิหยัง ฮะ เจ็บบ่ นอนอยู่โตะแล้วอย่าบืนเด้อ ตกได้ หนาวบ่ หนาวแฮง โคล่าก็เซาแล้ว จักหน่อยก็ย่างได้แหละเนาะ เนาะ โคล่าก็จักหน่อยก็ย่าง โอ้ย ผู้อาบน้ำให้นี่ก็หูบ่ได้จก เอาขัตบัตรมาขัดเร็วๆ มาเช็ด หนาวแฮงอีหลีนี่ โอ้ย บัดฮ้อนน่ะก็ที่หนึ่ง ผู้ขนก็ล้น ล้นมึงไงพวกพี่น้องเอ้ย ผัดขน ไป เอาเป็นว่าอาการโคล่าก็เริ่มมันนั่นขึ้นแล้วล่ะพี่น้องเอ้ย แต่ว่าจักสิย่างได้ส่ำใด เพราะว่าขาข้างขวาน่ะ มันอยากซื่อ มันต้องได้บำบัด คือว่านั่นแหละ นางก็ตูดตูดไปอยู่แถวๆ ในตารางเฮือนนี่แหละ ตูดไปได้อยู่ ฮ้องเลยฮ้อง ลางเทื่อก็ฮ้องเลย จักเจ็บหรือว่าอยากไป บ่ได้ใจ ฮ้องอีดๆ อาดๆ คันว่าฮ้องเจ็บก็คือสิบ่แม่นว่าเจ็บนั่นดอก นอกจากว่าคันเฮาซูนแฮงน่ะ เออ สิยังอยากเจ็บ ยังอยากเคืองอยู่ในหม่องขานั่นแหละ จั่งใดก็เซาไวๆ เด้อโคล่า เซาไวๆ เด้อ เซาบัดนี้เลยอย่าไปแล่นออกหนทาง เข้าใจบ่ ตามคลิปหน้าก็แล้วกันพี่น้อง อัปเดตอาการโคล่าให้ดูจ้า มี FC ถามเข้ามาเนาะ ค่ำมืดตืดตา ค่อยค่ำลงแลง อากาศก็ฮ้อน อบอ้าวอีหลีอีหลอเด้ เมื่อยโลด คันยามนี้มาเลย บ่มักเกลียดที่สุดคือยามอากาศฮ้อนเดือน 4 เดือน 5 นี่แหละพี่น้องเอ้ย อยากให้ฮอดเดือน 6 ฝนตกไวๆ อยู่เดี๋ยวนี้นะ บ่แม่นปวดอยากเฮ็ดนาใด อยากให้ฝนตก มันจั่งซุ่มเย็น ก็สิไปหาหดสวนต่ออีกก่อนพี่น้องจ้า ตามคลิปหน้าก็แล้วกัน ขอบคุณพี่น้องเบิดสุขสุขคนแล้วกันจ้า